허니버터칩을 먹으면서 삼촌이 돌아왔습니다. 다 먹었습니다. 얘들아, 코비님, 네? 애들이 우리 풀을 전부 다 먹어치우는데요? 순식간에 얘들아 이것 봐라. 이거 누구한테 줄까요? 알아? 코비님 저 나갔다 올게요. 아, 잠시만요. 근데 우리 주부를 정해야 될 것 같아요, 코비님. 네. 코비님이 주부 하실래요? 네? 여기요. 그럼 전 나갔다 올게요. 얘들아 아빠 갔다 올게. 얘들아, 맛있는 거 먹어도? 아, 제가요, 예전에 소를 키우던 네. 얘가 있거든요. 네. 근데 걔 이름으로 한번 지어도 돼요? 누군데요? 예전 소니였나? 소니? 아! 카이님 아시죠? 제가 소개해드렸는데. 네, 손이요. 알아요. 왔어. 얘들아, 딴. 엄마 나갔다 올게. 엄마까지 나가면 안 되죠? 알아, 뼈가 없네? 빰. 네. 거기님, 여기 철이 많아요. 정말요? 철부자예요, 철부자, 우리 이제. 가빠는 이제 슬슬 입어야죠? 네. 잠시만. 잠시만요. 근데요, 이제 더 위험해진 것 같아요. 왜요? 크리퍼요. 네. 우리 얘, 넓기? 넓이요? 넓이, 예. 넓이하고, 어라? 갈색양이 있었나? 네, 제가 데려왔어요. 뭐야? 얼미리예요. 얼떨결에 아, 미래 맞아. 걸리네. 어디, 넓이 좀, 그런데? 널미리 아니요? 철이 꽤 많네. 지금부터 이 맵에서 칼님을 철카라고 부르겠습니다. 철카. 철카님, 철 많이 구하셨어요? 네. 그러면 커비님은 주부니까 여커비님? 여자 커비, 여커비? 카비 원래 여자 아니에요? 네? 아니요. 여자가 칼 들고 싸우진 않잖아요? 아니죠. 여자도 군대는 다니잖아요. 근데 칼 들고 싸우진 않을걸요? 저 씨앗 있어요? 네? 하나님한테? 네, 하나 있어요. 씨는요? 아, 뼈가루는요? 없을걸요? 아까 썼어요. 하나님한테. 죄송합니다. 전 이제 존댓말 쓰지 않겠습니다. 네, 전 쓸 겁니다. 칼이 내가 허빈님 제 이름표 보이세요? 허빈님 집 안에 있으신 거죠? 지금 나간 건데. 그럼 집 앞에까지 길을 뚫어 놓을게요, 제가. 지금 저 이쪽이 저 문 앞에 있는 쪽이거든요. 그 문 앞이 아니라. 으아, 물이. 코비님, 저 이름표 보이죠? 그렇지. 이상한 곳을 뚫어가지고. 됐다. 으아, 코비님! 왜 뚫으셨어요? 아, 안녕히 계세요. 코비님! 멍청이야! 크리퐁. 붕! 그래서 크리퐁입니다. 코비님 진짜로 엄한 잘 뚫으셨어요. 제가 설치해 드릴게요. 나.
여기를 파면 사방이 물인데. 와, 컵. 기다려봐요. 제가 해드릴게요. 이거 차로 됐죠? 이제 뚫어도 되는 거예요? 아, 이 위를 뚫으면 되려나? 물이에요. 그럼 물을 막으셔야죠. 아, 제가 갈게요, 커비님. 그쪽이 강가인데 어떻게 막아요? 아니, 제가 알아서 할게요, 커비님. 거기서 좀만 있으세요. 아, 칼님이 그거 괭이를 가져가셨어. 제가 만든 건데, 괜히. 어라, 이쪽인가? 미리 자연이 그냥 손이라고 부르면 안 돼요? 손이라뇨? 손이. 제가 예전에요 손 때리면서 집으로 들어보냈거든요. 네. 근데 근데 거기 어디 있어요? 아까 판 곳 어디? 거기요? 네. 우선 집으로 와보세요. 안 돼요, 빨리. 아, 그러니까 급하다고요. 집중 앞에 있으니까 그렇죠. 아, 그래요? 그렇게 머리까지 갔었어요? 집은 어디 있는지 아나요? 아까 주변에 있었는데. 어디 있지? 칼님 이런 데가 안 보여. 아, 설마 저 반대쪽인가? 칼님 네? 어디 계세요? 그건 제가 하고 싶은 말인데. 아, 반대요. 7분이다. 지네가 집으로 집에 가야 있어요. 된다. 저기 있다. 저 크리퍼한테 한 방 맞고 튀는 줄 알았어요. 쟤는 그 거미. 보여요? 아니요. 아, 집이구나. 얘들아, 아빠 왔다. 엄마도 왔다. 아직 아침이네. 커비님. 저 괭이 좀 괜히요? 상자에 넣을게요. 필요 없는 것도 제가 넣을게요. 널키? 밀키라고 해요, 그냥. 밀키라고 하기로 한 거 아니었어요, 우리? 아, 그래요? 20개예요, 석탄. 근데 제가 좀 쓸 거예요. 지금 농사를 하고 있어요. 네, 커비님 농사하고 계세요. 제가 철 좀 얻을게요. 아, 좀비야. 커비님 일단 자고 일어나서 하는 게 어때요, 농사도? 저 다 신고 왔어요. 알았어, 일단 자요. 건드리지 말고요. 이제 자기 자리 알죠? 네, 전 끝에요. 아, 잘 잤다. 아, 여러분, 네. 다음 편에 돌아오겠습니다. 구독하기 한 번씩 눌러주시니까 감사하겠습니다.